వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. పశ్చిమ బెంగాల్ అసెంబ్లీ ఎన్నికలకి ఇంకా టైం ఉంది. కానీ మమతా బెనర్జీ ఇప్పుడు రాష్ట్ర రాజకీయ వాతావరణం వేడెక్కేలా చేస్తున్నారు. అయితే సంప్రదాయ క్షేత్రస్థాయి ప్రచారంతో పాటు రాజకీయ పార్టీలు కూడా తమ ప్రధాన పోరాటాన్ని ఇప్పుడు డిజిటల్ వేదికలపైకి మళ్లించాయి. అయితే అందులోకి వస్తున్నాయి ఫేస్బుక్, ఇన్స్టాగ్రామ్, గూగుల్, యూట్యూబ్. ఇలాంటి అన్ని ప్లాట్ఫామ్లు బెంగాల్ రాజకీయాలకి ప్రధాన రంగస్థలంగా మారాయని చెప్పొచ్చు. అయితే వీటిలో ప్రధానంగా మెటా ఇంకా గూగుల్ యాడ్ ట్రాన్స్పరెన్సీ లైబ్రరీల నుంచే సేకరించిన డేటాను ఇండియా టుడే బృందం రీసెంట్గా విశ్లేషించింది. అయితే డిసెంబర్ 18 నుంచి జనవరి 16 వరకు సాగిన డిజిటల్ యుద్ధం రాజకీయ విశ్లేషకులు సైతం ఆశ్చర్యానికే గురిచేస్తోంది. గత నెల రోజుల వ్యవధిలో బెంగాల్లోని రాజకీయ పార్టీలు డిజిటల్ ప్రకటనలపైనే ఏకంగా 6.38 కోట్లు వెచ్చించినట్లుగా ఈ నివేదిక వెల్లడించింది. ఈ ఖర్చుల్లో గనక చూస్తే అధికార తృణమూల్ కాంగ్రెస్ అంటే టీఎంసీ తన ప్రధాన ప్రత్యర్థైన బీజేపీ పైనే స్పష్టమైన ఆధిక్యాన్ని సాధించినట్లుగా అక్కడి గణాంకాలు చెబుతున్నాయి. అధికారంలో ఉన్న పార్టీగా టీఎంసీ డిజిటల్ ప్రచారాన్ని మరింత దూకుడుగా నిర్వహిస్తూ వస్తోంది. ఇక తృణమూల్ కాంగ్రెస్ తన వ్యూహకర్త ఐప్యాక్ సహకారంతోనే గూగుల్, మెటా ప్లాట్ఫామ్లలో అధికారిక ప్రకటనల కోసం సుమారుగా 2.4 కోట్లు ఖర్చు పెట్టిందట. దీంతో పాటు అబర్జిద్దే బంగ్లా, అమీ బంగ్లా డిజిటల్ జోద్ధా వంటి సరోగేట్ పేజీల ద్వారా కూడా మరొక 32 లక్షల వరకు వెచ్చించి పరోక్ష ప్రచారాన్ని ఇప్పటికే నిర్వహిస్తోంది. అయితే ఈ పేజీలైతే నేరుగా పార్టీ గుర్తులను ఎప్పుడూ వినియోగించవు. అయితే ముఖ్యమంత్రి మమతా బెనర్జీ ప్రభుత్వానికి అనుకూలమైన కథనాలు, వాటికి కావాల్సిన కథనాలను ప్రజల్లోకి బలంగా తీసుకెళ్లడమే వీటి పని. ఇక ముఖ్యంగా బోల్చే బంగ్లా వంటి పేజీలు బీజేపీపై ఇప్పటికే తీవ్రంగా విమర్శలు చేస్తూ వస్తున్నాయి. వాటి వ్యూహాత్మక దాడులకు కూడా దిగాయి. ప్రయాగరాజ్ మాఘమేళాకు సంబంధించిన వీడియోలను కూడా ఉపయోగిస్తూ బీజేపీనే టార్గెట్గా చేసుకొని ప్రచారం చేయడం. డిజిటల్ రాజకీయాలు ఇది కొత్త తరహా ప్రయోగంగా ఉంది. ఇది టీఎంసీ డిజిటల్ వ్యూహంలో భాగంగా విశ్లేషకులు కూడా భావిస్తున్నారు. అయితే ఇప్పుడు బీజేపీ విషయానికి వస్తే పశ్చిమ బెంగాల్ బీజేపీ తన అధికార సోషల్ మీడియా ఖాతాల ద్వారానే ప్రచారానికి ఎక్కువగా ఇంపార్టెన్స్ ఇస్తోంది. మెటా ప్లాట్ఫామ్లపై 72 లక్షలు, గూగుల్పై 63 లక్షలు వెచ్చించింది ఇప్పటి వరకు. మరి గత ఎన్నికలతో వీటిని పోలిస్తే గనక ఈసారి సరోగేట్ పేజీలను తగ్గించింది. అధికారిక ప్రచారంపైనే దృష్టి పెట్టడం కూడా మనం గమనించవచ్చు. భావోద్వేగపూరితమైన అంశాలను మెటా వేదికల ద్వారా ప్రజల్లోకి తీసుకెళ్లడమే బీజేపీ వ్యూహంగా అయితే మనం చూడొచ్చు. మొత్తంగా పార్టీలతో పాటు ప్రభుత్వ యంత్రాంగాలు కూడా డిజిటల్ ప్రచారంలో భాగమవుతున్నాయి. పశ్చిమ బెంగాల్ సమాచార సాంస్కృతిక వ్యవహారాల శాఖ రాష్ట్ర సంక్షేమ పథకాల ప్రచారం కోసమే నెల రోజుల్లో తక్కువ 2.1 కోట్లు ఖర్చు పెట్టింది. అదే సమయంలో కేంద్ర ప్రభుత్వ పథకాల ప్రచారానికి సెంట్రల్ బ్యూరో ఆఫ్ కమ్యూనికేషన్ సుమారుగా 19 లక్షల వరకు వెచ్చించింది. ఇక దేశవ్యాప్తంగా డిజిటల్ ప్రచారంలో కూడా బీజేపీలోని మోదీకి బలమైన అనుభవం ఉంది. అయినప్పటికీ కూడా పశ్చిమ బెంగాల్ మాత్రం టీఎంసీ పైచేగా కనిపిస్తోంది. ఇక 2021 అసెంబ్లీ ఎన్నికల గణాంకాలను పరిశీలించినా కూడా ఇదే ధోరణి మనకి స్పష్టంగా కనిపిస్తుంది. ఇప్పుడున్న ప్రస్తుత పరిస్థితుల్లో టీఎంసీ గూగుల్ యాడ్ల ద్వారా విధానపరమైన ప్రచారానికే ప్రాధాన్యం ఇస్తూ వస్తుండగా బీజేపీ మాత్రం భావోద్వేగ అంశాలతో ఓటర్లను ఆకట్టుకునే ప్రయత్నం చేస్తోంది. మరి కేంద్రంలో అధికారంలో ఉన్న బీజేపీ బెంగాల్ కోటను బద్దలు కొడదామని ప్రయత్నిస్తూ వస్తోంది. కానీ పటిష్టమైన డిజిటల్ వ్యూహాలతో టీఎంసీ ఆ సవాల్ని ఎదుర్కొంటోందని మాత్రం చెప్పొచ్చు. మరి ముందు రోజుల్లో ఏం జరుగుతుందో చూడాలి. దీనిపై మరిన్ని అప్డేట్ కోసం చూస్తూనే ఉండండి బర్డ్ మీడియా.